އާދެ، ސްޓޭޓް އޯންޑް އެންޓަޕްރައިޒަސް ނުވަތަ ސަރުކާރު ކުންފުނިތަކަކީ ހަމަ ލޭ މަނާނުވެ، ހަމަ ލޭ އަންނަމުންދާ އަޅުމެން ވަރަށް ބޮޑު ސަހަމެއް. މިދިޔަ އަހަރުވެސް މިދިޔަ 940 މިލިއަން ރުފިޔާ އަޅުމެން މިވަނީ އެ ކުންފުނިތަކަށް ދެވިފަ. އެ ކުންފުނިތައް އިސްލާހު ވާތީކީ ވެސް ނުފެނޭ، ރަނގަޅު ވާތީކީ ވެސް ނުފެނޭ، ކޮރަޕްޝަން ކަންތައްތައް ހުއްޓޭތީކީ ވެސް ނުފެނޭ، ކޮރަޕްޝަންއާ ގުޅޭގޮތުން ކުރިން ވެސް ފެންނަ ސުރުހީތައް ހަމަ މިހާރުވެސް ދަނީ ފެންނަމުން. އެހެންވީމަ އިއްޒަތްތެރި މިނިސްޓަރު ވަޑައިގެންނެވުމާއެކު ދަންނަވާލަން ބޭނުންވަނީ، މަނިކުފާނު ކެރިވަޑައިގެން އެސްއޯއީތަކާ ދޭތެރޭ ފިޔަވަޅު އަޅުއްވަން ޖެހިވަޑައިގަންނަވައޭ އެބަ. ހަމަ އެއާއެއްކޮށް އެސްއޯއީތަކުގެ ބަލަދުވެރިކަން މިހާތަނަށް އޮތް ޕީސީބީ އުވާލައްވާ މިނިސްޓްރީގެ ދަށަށް މި އަނެއް ޕީސީޕީގެ މަސައްކަތްތައް ގެންދަވަން ވިސްނަވާފައި ދަނޑިވަޅެއްގަ އެސްއޯއީތައް އިސްލާހު ކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާ، އެކަންތައްތައް ރަނގަޅު ކުރައްވާ ފަރާތަކީ އިއްޒަތްތެރި މިނިސްޓަރު ކަމުގަ ވުމަށް އަޅުގަނޑު މިއަދު ގޮވާލަން. އާދެ، އަޅުމެން އެސްއޯއީތައް މިހާރު ހިނގާ ގޮތަށް ހިނގަމުންދާ ކަމަށް ވަންޏާ ހަމަ އަޅުމެންނަށް ފެންނަމުންދާނީ އެއް ނަތީޖާއެއް.